អ្នកទាំងពីរមកធ្វើអីហ្នឹងខ្ញុំណែអពួកយើងអត់សុខពេកក៏មិនដើរលេងទៅហើយដូច្នេះហើយមិនដើរលេងមិនដល់ទីតែម្ដងមិនមែនទេត្រាស់មែនទេត្រាស់ពួកយើងចែកដន់មកដល់ទីនេះអេឈូឈូអាណាម្ដាយរបស់នាងម្ដាយខ្ញុំគាត់កំពុងតែសម្រាប់មិនបានជាអីស្រីទឹកមែនទេហើយត្រូវការផឹកទឹកអីត្រាស់អាឈូឈូខ្ញុំស្រីទឹកណាស់ចាក់ទឹកឲ្យខ្ញុំផឹកផងបានទេសុំចាំខ្ញុំមកផ្លាស់ខ្ញុំទៅយកទឹកជូនអើយគ្មានមនុស្សទេអ្នកទាំងពីរមករកខ្ញុំហ៎អអត្រៃត្រៃអ្នកស្រីខ្ញុំនឹងលបងគក់សានមកទីនេះដើម្បីសួរសុខទុក្ខអ្នកស្រីទេសំទោសក្នុងនាមជាមនុស្សប្រុស2នាក់ចូលបន្ទប់ខ្ញុំតើបាននេះថាម៉េចទៅអពួកខ្ញុំណែអំស្រីពួកខ្ញុំគ្មានគំនិតអីទេពួកខ្ញុំគ្រាន់តែមកលេងអំស្រីសួរសុខទុក្ខអំស្រីគឺសួរសុខទុក្ខមែនមែនមែនសួរសុខទុក្ខខ្ញុំហ៎ត្រៃអ៊ំស្រីហ៎ពួកយើងគ្មានអ្វីផ្សេងទេពួកខ្ញុំមកលេងអ៊ំស្រីណាអេទឹកមកហើយអេអ្នកទាំងពីរមានរឿងអីហ្នឹងទីនេះមិនស្វាគមន៍អ្នកទាំងពីរទេចាញ់ទៅវិញឃ្លាមទៅកុំឲ្យខ្ញុំស្រែកហៅគេតាន់ឃើញទេលបងគូសានខ្ញុំបាននិយាយឲ្យពួកយើងមកលេងអ៊ំស្រីអ៊ំស្រីប្រកាសជាមិនសប្បាយចិត្តទេឃើញទេអ៊ំស្រីពិតជាមិនសប្បាយចិត្តអូទីគឺឯងទេដែលអ្នកនិយាយនោះគឺឯងថាចាំមកទីនេះខ្ញុំថានណាឆាប់ទៅពីទីនេះទៅលាសិនហើយអ៊ំស្រីលាហើយថាកម្មម៉ែម៉ែធ្វើអីហ្នឹងហេតុអីក៏ដឹងពួកគាត់ចាញ់ពីទីនេះម៉ាមិនមែនណេះស្អីអើយ៉ាងគឺណ៎ទៅនោះប្រហែលជាប៉ាយូស៊ីប៉ាយូស៊ីចៅព្រៃសម្រាប់ប្រជារាស្ត្រប៉ាយូស៊ីក៏ធ្លាប់សម្រាប់ប្រជារាស្ត្រពួកគេគឺជាបាក់ពួកតែមួយទេម៉ាពិតជាប៉ាយូស៊ីមែនរឿងនេះប្រកាសជាវីវធំហើយអើយអាប៉ុនណាខ្ញុំថាលោកម្ចាស់ទីនិងប៉ាយូស៊ីក៏មានការតាក់ទងគ្នាដោយមានមូលហេតុលបងបាននេះថាម៉េចហ្នឹងបើសិនជាមានគេនិយាយថាលោកម្ចាស់ហើយនិងប៉ាយូស៊ីរួមដៃគ្នាសម្រាប់លោកម្ចាស់មិនមិនមាត់តើនោះដោះស្រាយយ៉ាងម៉េចទៅលបងកុំនិយាយព្រះផ្ដាស់គេមិនមែនជាមនុស្សយ៉ាងចឹងនោះទេបើគ្រាន់តែស្មានតែប៉ុណ្ណោះឯតាតែយើងអឺអឺអ្នកបងធ្វើតាមបញ្ជារបស់អ្នកបងរៀបចំឲ្យទីយានជារួចរាល់ហើយគេអាចនឹងលើកភ្នំមួយជីវិតក៏បានដែរខ្លារខិនពួកយើងបាននិយាយគ្នាជាមុនហើយចំពោះរឿងទីយានជាយើងមិនចង់ឲ្យឯងឬមួយក៏អ្នកណាប៉ះពាល់គាត់ម្រាមដៃមួយទេអ្នកបងអ្នកបងមិនជឿខ្ញុំទេខ្ញុំជឿថាឯងជាមនុស្សប្រកាន់សច្ចធម៌តែឯងស្រឡាញ់ប្រាក់ច្រើនជាអ្នកបងខ្លាចគេចំណាយប្រាក់ច្រើនជាងនេះទិញជីវិតទីយានជាតើមែនទេខ្ញុំមិនតំតាបារម្ភដល់អ្នកដតីទេម្យ៉ាងទៀតទោះជាយ៉ាងណាក៏ដោយពីពេលនេះតទៅកំណត់ចិត្តទីយិនជាអសោះទាំងខ្លួនឯងក៏ដោយបានខ្ញុំនឹងប្រុងប្រយ័ត្នអ្នកបងមានរឿងមួយទៀតរឿងអីយិនជឺគេមិនមែនកូនក្មេងទេកុំឲ្យគេរស់នៅរបៀបនេះអស់មួយជីវិតឲ្យសោះយើងមិនដែលបង្ខំឲ្យគេធ្វើអ្វីនោះទេបាក់គេសុកចិត្តអញនាំនាងទៅពេលណាក៏បានអឺខ្ញុំចង់ថាគេជាមួយនឹងធានហៅបងក៏ដឹងដែរគេស្ដាប់បញ្ជាបងកុំនិយាយពីរឿងធានហៅហេអ្នកបងអ្នកបងទៅណានឹងអត់ធប់អត់បងប្រុសឯងឈូឈូសំទោសឈូឈូពួកយើងគ្មានចេតនាសង្ស័យលើនាងនោះទេប៉ុន្តែប៉ុន្តែយ៉ាងម៉េចពួកបងយល់ថាម្ដាយខ្ញុំធ្វើឲ្យបែកការបានជាលោកម្ចាស់ត្រូវគេចាប់ខ្លួនតាមមែនទេមិនមែនទេការពិតណាស់រឿងលោកម្ចាស់មានតែពួកយើងទេដឹងនៅក្នុងចំណងពួកយើងមានតែខ្ញុំទេជាអ្នកដតីបើសិនជាខ្ញុំវិញក៏ខ្ញុំក៏អញ្ចឹងដែរប៉ុន្តែរឿងនេះគ្មានតាក់ទងនឹងម្ដាយខ្ញុំទេឈូឈូនាងត្រង់ចុះម្ដាយនាងចម្លែកពេកហើយចម្លែកអីទៅពួកយើងយល់ថាគាត់នៅជាមួយនាងមានការចម្លែកខ្លាំងណាស់ម្ដាយខ្ញុំបីបាច់ចិញ្ចឹមខ្ញុំតាំងពីតូចដល់ធំយ៉ាងលំបាករហូតដល់បងប្រុសខ្ញុំស្លាប់ដល់គ្មានមូលហេតុស្មានថា
สรุปจัดมาเต้บ้าสันจะบ้องเวงบ้องเทอย่างไม่เต้เขียงมันแม่นในยัยไปเรื่องแต่อ่อนนังเต้จังกระเรื่องไอ้เวงลูกมิจฉาปรับชำทามีนเปียคลามันไอ้ปรับนิ่งบานเต้แต่ไงนี่ชำปรับนิ่งโจ้การเปิ้นไงดำมังกรเรื่องในคำเตะสำนักคือมันไอ้นิ่งเต้นับไปกลายเป็นจมโจลเขียงปัจจัยมันจะซ้อมมาได้นิ่งดังด่านตาปู่ยิ่งมันแม่นจิตคิดตะกอสำหรับบอลเปล่านิ่งเต้ปู่ยิ่งมันได้สำหรับนานามันเนี้ยได้เชี่ยปัจจัยเรื่องครัวไล่ได้นิ่งใบเชี่ยมันจมเจ้าอะไรมันก่อเรื่องไอ้ปู่เกี่ยวจับมาปู่ยิ่งบาดเส้นจะนิ่งนิ่งก็ยังไม่ขยำดังไงมองหล่อนังขยำเกยจังในจมูกขยำก็ประตัดซ่องไฟมาได้ขยำชูชูมันแม่นจังเต้มันแม่นยังเต้เต้ชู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 ขยำดังไงมาได้ขยำเพื่อการการจะจานบ้างมันเป็นจังบ้องแต่ดอกกอดอากอดมันจะอาบันจะบ้ามันจับบ้านมาดอกขยมเจี๊ยชนวนตามดามกอดตีชูชูเอาชมเยยังไม่เติมเนียงยุลมาได้เนียงคือมาได้เนียงเนียงคือเนียงคือเรื่องปีเขาคืนนี้อะไรนี่ลงมาจับตีมันดังเจียังนะอากอดก้ามันอันเยยบ้านเปี้ยมันดังนี่รอกมันเคยยังแต่งอักนี่มันสบายจัดบ้องไม่จะมาดอกเรื่องชูชูหาได้บ้านเนียงเจ้าตะลือขยมยานี่ขยมดังได้เนียงกระโปรงแต่ตามเราคิดตะกอได้สำหรับบองเนียงปู่ยังกับเจ้าเราคิดตะกอสำหรับมนุษย์หายเจ้าตะลือลงจ้าเมื่อแต่ปู่ยังออกนี่กระโปรงแต่ตามเรามนุษย์แต่มวยก้มน้าโดยขี้เต้ชูชูปู่ยังกลมซองสายขี้เตียนตาบานเต้ชูชูบอลที่เปียคลาขมายสลับบัตรให้คือบอลคือจิ้มจัดไม่ได้บอลยืงบอลยิงมามัดมือบามันสำลับประจุจีนขนาดใครก็อย่างมันอ่ะชมยีติดตื้อมันนี่บอลสลับกอดบานประดามเลยให้ใจเธอใจเธอบ้าลำจ้าเราขยำมีนกายคลาดอกขันไอ้เต้แต่เต้จะมวยยืมขยมลมจ้าทมหน่อยทีนี้หรือไอ้เตยจมูกนิ่งเตยจมูกขยมตบจมูกนิ่งบานปันตายยืนจ้องดังฐานนิ่งคลังปันนาตื้อเฮ้ยยังมันจังเชื่อจ้าเรื่องหรือบ้านเต้บรรดาไอ้เต้แต่เต้จะมวยเยอะบ้านเนี่ยมีนขยำมันบ้านเต้เนี่ยมีนเต้บ้านขโมยมีนจึงจำไอ้เหรอฮอตบ้านทงยังหนึ่งเต้ตามบองเทียนไฮดาวเฟนุ่นในจมูกหนักมิ้งคือมิ้งทำไมปีเนี่ยฮะต้องเทียนฮายจีเนี่ยนะขยำมาได้จบก่อนตีเนี่ยชื่อก็เฟรซอนนะเทียนฮายคือจะไปรบอนิ่งหึไม่ปานมือมุกชมตามประเด็นเรื่องนี้คือระบองจีเนี่ยกำนัดเมาไม่ยาเตี้ยยังทุกอย่างนี้คือมันจ้อยมีประโฮแต่เนี่ยตัดตีจำนายครูนายก็จ้องอากงโปรเทอร์เจียสไตได้เมนเต้เมนเต้ปรามอ่ะนี่ยายอ้อจะไทยเนี่ยบ้านเจนจังหาได้บ้านเจนจังอาณาคมปลอกยมเทียนไฮเทียนไฮคมปลอกยมไหนนะมันไอ้เต้แกเหมือนมันจะก้นบ่อไอ้ไอ้ประกาศจะมันบ่ร้องไห้ขยำตาหน้าขยำตาหน้าไฮมันมาชนะนี้หาได้บ้านเจนมันอักยมจบไปแล้วพนมหาได้บ้านเจนอัก
นี่ยนี่มันตกชาวบ้านนี่มาปีละบองมันได้7ปีนะบองใครนะบองมีปัญหาการล้างนะบองกมกมเตียสาไอ้นะปู่ยืนนั่งตามเราเกลียวคืนฮะเนี่ยเนี่ยบองเรียนชื่อมาวิ่งพี่ชมนายจะมวยเนี่ยมิ้งพี่ชมตาแต่ตามเราบองเทียนหักเนี่ยบองพี่ชมเรียนสนายเนี่ยลืมพี่ชมตาแต่มิ้งเนี่ยครบครองบ่าวบ่าวปอนไปขี้เนี่ยไว้ไว้ก่อนมิ้งซอลนู้ดได้ชมเรียนหลอกเมียนคลั่งคลั่งพร้อมเนี่ยเป้อดเคยเนี่ยหลอกอมเมียนคลั่งคลั่งทมปนังเต้เกอคลั่งพร้อมนะเออคลั่งเต้สมกมทเวบากเกไม่ลออย่างนี้มันกลัวอาเกลังลือพนมคลาขมังตีหลักยี่หลักยี่ขยามาไว้ให้ปู่อันเตยจ๋อจ้าระบายเยิ้งหาซื้อทูเจียนปู่อันจะล้อมมนุษย์หาเฮ้ยแล้วนึกชื่อจะพิจารณาเรื่องมูลกัจจินเนี่ยตัวมูลในเรื่องเม็ดมูลในเหลือได้เรื่องจะพิจารณาเรื่องโคลนบอกชมมินในแมนมินในแมนปัจจุบันในครั้งนะเมื่อตะขนนี้มินเรื่องมวยได้กินในตีนใต้เหมือนดังท่าเรื่องในตีนนี้คืออย่างนานุตีคือจิกลายกับพลายเรื่องมวยก็จิกลายกับซ้อนถ้าตัวไอ้คือจินนาเต้เนี่ยนะคือตัวไอ้ตัวไอ้ไม่ก็มันตอนเคยใจม้าไอ้ตัวไอ้ฮะโดยจิบันหมกบันมอนมันเคยมาสมัยซ้อตารองจำดอกปีนาตือบัดตัวจะเอาชมเตอร์กับชมเตอร์นามรู้ได้เอาชมรองจำประมาณไงเฮ้ยน้าบองเองน้าบองเองทำไมนายเจ๊นึงอ่ะอ๋อที่ชมจันตะกราดาลิงเอ๋หลบมาจ้ามันกาตีหลบมาจ้าบ้านใหญ่หายหลบมาจ้านักน้องเต้กำจันกราดอ้อยซ้อนนะมันอาจันตีเฮ้ยกราปีหลบมาจ้าตามีน้ำเซ็งเจดายเต้เฮ้ยชมจังมือมือจังมือมือขยำมันดังตีตาน้าบองไอ้ปรับชมเปียบไว้เดี๋ยวน้าบองมันดังมันเถอะสำโตหลบมาจ้าเรื่องไอก็จำมันบานดังได้อ๋อปิดไม่ได้เนี่ยบองเรื่องไอ้ก็มันดังได้ช่ำก็มันดังคือมันบานเต้ช่ำใจจะกลายเลยหลบมาจ้าหลบมาจ้าเอาหลบมาจ้าอ๋อกรอนมาการติดนิชานะในเลือดพนมคลางขมายฮะมีกลายสะอาดอย่างนี้พองเนาะเอ้ยอากนชไกมาหอบบายกอนชไก่กอนชไก่เฮ้ยกูจะก่อนหน้ากอนชไก่รถตนาบัตเตอร์เนาะเฮ้ยไม่นึกครั้งเตี้ยตามดังทาเป็นรถตนาบัตเตอร์นี่น่าไฟตีน่าจะมวยเกระฮอดขย่ำกรอนตาแต่ยกสมองมาเพลิดเกะกับบัตคลุนใจเพลิดคืนนี้ใจเพลิดคืนตามรถเตอร์ป่วยแต่ขนมมือเตอร์ตักแข็งเตอร เคยหายคือนิ่งคือปัจจินิ่งมันเข้าตีปัจจินิ่งเฮ้ยอับสกนะใบไงจะหายบ่ไม่ฮบที่คือเดย์เดย์หายคือโฮมโฮมหายเดย์หายโฮมเตียนโฮมหายเดย์เตียนเฮ้ยมันจะจำใจหายซะให้ปัจจิจำไรแมนเฮ้ยเราไปจ่าตีเนี่ยบองลูกมาจ้าเจอพี่สาบายฮอบายเตียนหายนึงไงชมมันฮอบเตียนมันฮอบเตียนหยดเป็นใจหยดเป็นใจลูกมาจ้าพี่ทั้งไงหายลูกมาจ้ามันตอนพี่สาบายตีมันจะทำไปจ้าไม่เตอร์เนี่ยบองจะปรับคลายคันเตอร์ถักชมจังจูบกินติงลูกมาจ้าบ้านยายหายตาเนี่ยใส่ช่างชมสามมันลื้อเต้เอาเก็บมาจูบชมเตอร์บ้านจังนึกชมมันฮอบไปลูกมาจ้าชมสมวอพี่สาบายเตอร์นะบ้านมันพี่สาบายตีลูกมาจ้านั่งปิดในขยำมันคานตีนะเป็นนี่นะบองเรื่องใส่เตอร์เป็นนี่ชมเตอร์เตอร์ลูกมาจ้าคือจะพเนี่ยบองฮะได้เนี่ยบองอย่าไปท้ายเนื้อ
គេវាយអ្នកបងមែននេះទេទេទេអ្ហ៎មិនកន់ចឹងផ្ដាស់មែនហ្មងហេតុអីបានជិះចឹងវិញម្ចាស់ទីលោកចង់តាណានឹងខ្ញុំតរពួកគេនឹងលោកម្ចាស់ទីខ្ញុំសូមវល់ណាកំតរគេអីបើលោកម្ចាស់តរគេណាគេនឹងសម្លាប់ខ្ញុំមិនខានទេបើសិនគេចង់សម្លាប់មនុស្សឲ្យគេសម្លាប់ខ្ញុំទៅសម្លាប់អ្នកបងថ្មីគេមិនសម្លាប់លោកម្ចាស់ទេតែហេតុអីចឹងអ្នកស្រីប៉ៃនិយាយហើយលោកម្ចាស់គឺជាអូអ្នកស្រីប៉ៃអ្នកណាគឺអ្នកស្រីប៉ៃហ៎ខ្ញុំមិនដឹងទេអ្នកណាគឺជាអ្នកស្រីប៉ៃខ្ញុំមិនដឹងទេខ្ញុំអ្នកស្រីប៉ៃគឺជាអ្នកណាអ្នកស្រីប៉ៃប៉ាយូស៊ីទៅដឹងពេលនោះខ្ញុំកំពុងជ្រុតស្មៅខ្ញុំឮអ្នកស្រីស្រែកគឺខ្ញុំក៏រត់ចូលទៅខាងក្នុងអ្នកណាទៅដឹងថាគាត់ស្លាប់បាត់ស្មារតីនៅផ្ទះអ្នកស្រីស្រែកថាម៉េចខ្លះទៅអឺគាត់ស្រែកណែអូនៅឃើញគាត់ស្រែកថាខ្ញុំនៅឃើញហើយនៅឃើញហើយគឺគេអាយឃើញស្រីខ្លះមានអ្នកណាគេចេញចូលចេញចូលនៅទីនេះទៀតទេមានទេខ្ញុំនឹកឃើញហើយគឺគេនោះបាននេះថាម៉េចអ្នកស្រីក៏និយាយនេះគឺមានតាក់ទងជាមួយអ្នកកូនឆ្កែត្បាត់ខ្លួនទីដឹងអ្នកស្រីនឹកឃើញពីរឿងអីទៅគេនោះដែលគាត់និយាយគឺអ្នកណាក្មេងរកមិនទាន់ឃើញផងឥឡូវនេះអ្នកស្រីទីក៏ត្រូវគេវាយឲ្យសន្លប់ទៀតចំណែកលោកម្ចាស់ទីគាត់អើយរឿងវែងឆ្ងាយរឿងវែងឆ្ងាយណាស់លោកកែវ៉ាងលោកមានដឹងដំណឹងពីលោកម្ចាស់របស់ខ្ញុំទេខ្ញុំអើយខ្ញុំមិនដឹងថានេះគឺជាដំណឹងល្អឬមួយជាដំណឹងអាក្រក់ទីហើយចាំនិយាយទៅមើលមិត្តភក្តិរបស់ខ្ញុំបានដឹងពីដំណឹងរបស់លោកម្ចាស់ទីទៅហើយតើលោកម្ចាស់យ៉ាងម៉េចហើយពួកគាត់និយាយថាពួកគាត់ថាម៉េចពួកគាត់យល់ថាលោកម្ចាស់ទីចរចាជាមួយខ្លាឃ្មុំរួចរាល់ហើយពេលនេះជួយធ្វើការឲ្យពួកខ្លាខ្មៅលោកចង់ថាលោកម្ចាស់ខ្ញុំចោះចូលជាមួយនឹងពួកខ្ញុំខ្លាខ្មៅមិនពិតទេនេះជាការលេងសើចពិតជាផ្ដាស់មែនហើយខ្ញុំក៏យល់ថាមិនពិតដែរនេះគឺជាពាក្យចចាមអារាមហើយក៏ប្រហែលជាគឺខ្លារខិនជាអ្នកនិយាយចេញមកនេះជាថារឿងពិតឬមិនពិតក៏ដោយបើលើដល់រាជធានីពួកយើងប្រកាសជាមានគ្រោះថ្នាក់ហើយណាហើយពិតមែនលោកស៊ូធូទីអីគូសានអាយមកទីនេះធ្វើអីយើងតាមដានអាយយូរហើយអូខ្ញុំទីស្រាមួយផ្លែតើទីស្រាអ្នកដែលនិយាយជាមួយអាយនោះជាអ្នកលក់ស្រាមែនទេមិនមែននេះមានមនុស្សនិយាយជាមួយនឹងខ្ញុំឯណាគ្មានទេហ៎លោកមិនបាច់ទៅទីស្រាទេខ្ញុំជាអ្នកអញ្ជើញលោកអឺអ្នកបងអ្នកបងណាចាអ្នកបងស្គាល់ម្នាក់នេះទេនឹងអាយ៉ាលោកម្ចាស់សំទោសខ្ញុំមិនស្គាល់ទេមិនស្គាល់ទេមិនស្គាល់អីចាអញ្ចឹងខ្ញុំណែនាំឲ្យស្គាល់ចុះលោកម្ចាស់ខ្ញុំជាអ្នកបម្រើមិនចង់ដឹងរឿងច្រើនពេកទេណាលោកម្ចាស់លោកម្ចាស់ថ្មនេះតាហើយសូមជើញសម្រាប់ចុះគ្មានការអីទេខ្ញុំលាតមុនហើយណាមកវិញលោកម្ចាស់តាមានកិច្ចការអីទៀតទៅខ្ញុំប្រាំអ្នកបងទៅចុះណាឥឡូវនេះខ្ញុំចាំច្បាស់ហើយបើសិនជាជួបនឹងអ្នកស្រីប៉ាយសូមមេត្តាប្រាប់គាត់មួយម៉ាត់ផងទៅចុះបាទណាចាខ្ញុំអត់ស្គាល់អ្នកស្រីប៉ាយអីទេស្គាល់ក៏ដោយមិនស្គាល់ក៏ដោយបើសិនជាបានជួបអ្នកស្រីប៉ាយធ្វើយ៉ាងណាស្ដាប់សម្ដីរបស់ខ្ញុំលោកម្ចាស់ឲ្យខ្ញុំនិយាយពីរឿងអីមានជាការពិតខ្លាំងណាស់ពេលនេះគឺពិបាកនឹងហាមាត់និយាយក៏ប៉ុន្តែអ្នកបងគឺត្រូវតែនិយាយប្រាប់គាត់ខ្ញុំចង់រៀបការរៀបការអីពិតមែនហើយចង់រៀបកាទីយិនជាមានពេលនឹកឃើញស្រីស្រីដែរមែនតើមានមនុស្សចាញ់បោកហើយនេះបងនេះគឺរឿងកុហកតាមមែនទេគេធ្វើយ៉ាងនេះគឺព្រោះតែចង់ជួបពួកយើងគឺដើម្បីទៅបាក់គេមិនចេះធុញទ្រាន់ទេឲ្យគេធ្វើអីធ្វើចោលអូបាទអ
นบองสราพักปนังวีกรุบกรอนนะยื่งยิ่งขี้สันเตยยิ่งขี้ยิ่งเรื่องไงยิ่งปีประวัติบอลบองนบองมาปีนะให้ชมุกปิดคือจีเอาไว้ได้ตื้อมุปเปอร์ระบอกย่อมลูกดังไงตาย่อมหาตะกอสานนักประมกอสานกุสานะกุสานะสมได้ระบองก็หอลุมจัตติบานนะแต่ก็หอขยมนี้เหมือนบานนุเต้ระบองเถอะขยมยศดอนระบองเนื้อกบายลุมจัตติอยู่เปิลตัวจียานะก็มีคุณสมบัตินะขยมมันจังไอระบองปิบาติรับชมตามตามมอนน่ะอ้อยบอนกบายลุงจาติมีนันนาติมองไปชมกรุบลุงมาจาตินั่งยมสกจัดบำราก้อนตัวจ่อกูไอ้อสำนักรู้ใต้กรุบลุงมาจาตินั่งจมูกก้อนไอ้ใบจะนั่งปีกรอยลึบโลลึบโลทุ่มมันจ่อจิตดังแต่ไม่เน๊ะยมันเพื่อไอ้ลำโลดเต๋อกุสานปรับอ่ะให้นะยื่นตามลูกมันแม่นมาไงปีไงนู่นที่เอาไว้ได้ลูกเพื่อสมานตักช่อมันดังไงแม่นะบ้านลูกบ้านเจนดังตาหายจำไม่สู้ช่อมเดือยเตียนออสรากระจำไว้สมสารใจบานเนี่ยอดปัญหาเถอะแต่ชมฤทธิ์ทันลูกเหมือนเตรมแต่โจลจัดพักซาเตียหายโจลจัดพักธนาเหมือนสาบสาติพองชมบ้านเอาเกลียบจำตึกธนาเหมือนสาบสาฉลันนะชมน้อยปูเกมกบมราลุงลูกจำแต่มือชกชมมันพักเก้ชมมันพักมันใส่เลยไอ้ปรับไอ้เถอะนะพักมันพักมันแม่นใส่แต่เลือไอ้หนูเต้มันพลามันเชียไอ้จิ้มนุ่งรบมาเย็นอีตามเอ็นที่บ้านสนิทเพื่อคอยการลมจ่ามาโลกเห็นแต่ตัวเขาเต้าเต้มาเย็นอีมันชวนมนุษย์บอกเกินบ่ายตีเย็นเชียให้มันออกช่ำดังเมื่อเต้าเกมันเชื่อช่ำซื้อถูกเชียนนี่เต้เอาเหมือนนี้มาตามตามช่ำหนึ่งตีเย็นเชียมาจนอีมือเตอร์ไอ้มันจังรู้ให้นกสุดทัวบางมินไกลไกลเตเลียสันนายทบสันไอ้มีพระมีเชียร์มาจนอีชมินประคันบอมจ่าสตรีไอ้ก็จะมาเตอร์นะประคันบอมจ่าสตรีเปรียบเทียบจมวยพระมีเชียร์บอมมาจนอีมวยน่าสำคัญจริงเตอร์ลูกสุดทั่วตามการเป็นลบเมนพลบาระบอลโลกพอยมันยิ่งชราอันเต้ชมูไปอยู่เสียก็จะมนุษย์ใส่สำหรับลูกมันจัดตีสำหรับลูกตากุนยยันนะขยมส้มเลือกอดที่ฮอตฮะเก๋ก็ดูชิ้นแจงมวยอย่างจังแข้งในปีมกยิ่งจังออกคันนี้จังรุ่นก็รุ่นมันเจนจราญก็จราญมันเจนได้บ่าวสันชิมันกินเอาปีมกยืนลำคานกับการบ่อยืนที่เตรบันจอบยูนนะเตอร์เฮ้ยไอ้ทำไอ้บ่าวสันจะไอ้ยีประเดประดายืนนึงสำหรับไอ้พริมกุ้งสันยืนปรับไอ้มาเย็นอียืนมันเห็นทั่วไปกี่แต่สำหรับไอ้ดูเชี่ยสำหรับสัตว์สมัยมวยยังจังยมคือจะสัตว์สมอยมวยอ่ะปนตายลูกสำหรับสัตว์สมอยบานไปยาวไอ้เจ้าฉันสบายจังทำไมที่จริงจริงแล้วหลุดนุ่มคลักไหมเหรอเป็นนี่นั่นบ้านอู่เจ้าเนี่ยนะก่อนยีปีเรื่องนี้ได้ฉันคลายตาดอได้ทีนี้มันเก็บบังกอเรื่องหันนี้ฉันไปหยับเมาบุ้งแต่ไม่บางจีนจังตัวไม่เหรอ
Trong bánh chúc bạ về lia Trong tiếng bê lõi khlây Trong ông vô phèn đầy sông lộp công vơ Trong trong chất dương ao chô hộp khọt chúng công rung cờ Prong ba miên sai dương trơ bài kia Chúc tưng phânêch trong nà xuân Công sổ bôn tốt mà đánh Ba căm đánh tiền bong bọt bông nghi Sốn pru vệ rì Ta ơi ôn thơ vàng nà tơ thlai Dương bái bái khía rô hốt Bái khuyến sông khâm tha chụp Dương bái bái khía lù slập Khuyến sông khâm vơ vây Tức nét ơi hốt tiết trông Đã tốn bông đai chào sầy Trường nẹ thơ mấy đàm bếp quốc rú xa Rọt chứng ôn ôn sật thai Thân năng thống sẽ bông đột môn Ôi kế thai bông chùa ôn mà đồng chốn nà chí vong Bạch mến mến ôn mì say Tay cắm trong rây bổ hà Tạm đòn tí ao dương bạch rô hô Từng phânêch trong nà xuân Công sổ bôn tốt mà nânh Ba căm đánh tiền bong bọt bông nghiêng Sài sài sông không thay thuôn Trời sốn pru vệ rì Ta ơi ôn thơ vàng nà